시작하기 전에 구독과 좋아요 눌러주세요. 어디에서 보고 계신가요? 댓글 남기면 그곳으로 사랑의 하트를 보낼게요. 조선 중기 한양 도성에는 참으로 기이한 풍문이 떠돌았다 하여라. 총명하기로 이름 높았던 동국마마께서 호련히 자취를 감추시고 그 빈자리에 다른 이가 앉았다는 이야기였답니다. 백성들 사이에서는 간밤에 구미호가 물어갔느니 아니면 신선이 데려갔느니 하는 온갖 설솔들이 난무하였으니 흉흉한 마음을 달랠 길이 없었더랍니다. 허나 이 모든 풍문이 흉흉하게 떠도는 가운데 정작 세자의 처소 주소에서는 그가 마지막까지 품고 있던 서찰 한 통과 그 위에 놓인 옥패유패 하나만이 발견되었을 뿐이었더랍니다. 사람들 중 그 누구도 그것이 세자의 실종에 대한 단서 이상의 의미를 지니리라 짐작하지 못했답니다. 투명한 빛깔을 자랑하던 옥패에는 임금의 아드님이 아끼던 매와 문양이 선명하였고 그것은 차가운 방 안에 홀로 남겨져 한층 더 스산한 기운을 더했더라지요. 때는 바야흐로 초겨울 찬 바람이 뼛속까지 스미는 때였고 궁궐은 온통 어지러움으로 가득하였답니다. 임금께서는 춘궁의 종적을 알 수 없는 슬픔의 나날이 수척해지셨고 신료들은 새 세자를 맞이하는 어수선함과 알 수 없는 불안감으로 뒤숭숭한 나날을 보내었지요. 차디찬 궁궐 담벼락 위로는 희뿌연 달빛만이 외로이 드리워져 마치 슬피 우는 이들의 눈물 자국 같았더랍니다. 허나 이 이야기는 그 당시 백성들에게는 감히 알릴 수 없었던 세자 이겸의 깊은 고뇌와 그가 걸었던 파란만장한 운명의 서막을 담고 있는 것이랍니다. 세자 이겸은 문무을을 겸비한 인재였으니 그럴 솜씨는 능히 붓끝으로 용을 그려낼 듯하고 활시위 당기는 힘은 백발백중이라. 그 총명함은 세상 어떤 학자도 견줄 바가 아니었더랍니다. 왕실의 기대를 한 몸에 받음은 물론이요 백성들의 칭송이 하늘을 찔렀지요. 허나 어인일인지 앞날이 창창해 보이는 그의 눈빛 속에는 늘 깊은 비애와 헤아릴 수 없는 고독이 자리하고 있었답니다. 마른 나뭇가지 사이로 불어오는 바람처럼 쓸쓸한 기운이 그를 감싸고 있었으니 보는 이들마다 의아해할 뿐이었지요. 사실 그의 마음 한편에는 궁궐이라는 비단 장막 너머의 세상, 자유로이 훨훨 나는 새처럼 살아가는 평범한 삶에 대한 깊은 그리움이 자리하고 있었던 것이랍니다. 그는 이따금 신복 몇을 거느리고 평복으로 갈아입은 채 궁성 담장을 몰래 넘어섰더랍니다. 도성 안팎의 저작거리를 거닐며 백성들의 땀내 나는 일상과 소박한 웃음소리를 엿보곤 하였으니 그 순간만큼은 지엄한 왕세자의 굴레를 벗어던지고 한낱 자유로운 사내로서 숨을 쉬는 듯하였더랍니다. 그러던 어느 봄날이었지요. 성박한 작은 마을 어귀에서 참으로 맑고 고운 심성을 지닌 여인 소라를 만나게 되었답니다. 소라는 비록 미천한 신분이었으나 티 없는 맑은 얼굴과 더불어 따뜻한 마음 씀씀이는 감히 묻 군자들도 따르지 못할 만큼 고왔으니 굶주린 이웃을 보면 제 한 끼를 기꺼이 나누어 주었고 병든 노인에게는 따뜻한 죽 한 그릇을 정성껏 쑤어 바치곤 하였더랍니다. 이겸은 소라를 처음 만난 순간부터 범상치 않은 이끌림을 느꼈다지요. 궁궐에서 맛보지 못했던 진실된 마음과 온기가 그녀에게서 흘러나왔으니 그가 허물없이 미소 지으며 대화할 수 있는 유일한 법과 같았답니다. 그는 소라를 만날 때마다 머나먼 길을 떠나온 나그네가 비로소 제자리를 찾은 듯 왕실의 무거운 짐과 어목한 현실을 잠시나마 잊고 진정한 평안과 안온함을 느꼈더랍니다. 봄바람에 실려온 꽃향기처럼 잔잔하게 시작된 인연은 어느덧 이겸의 가슴속에 깊은 정으로 자리 잡았으니 두 사람의 마음속에는 이미 헤어질 수 없는 애틋한 연정이 싹트기 시작했던 것이지요. 허나 그것은 넘을 수 없는 태산 같은 장벽이 가로놓인 인연이었답니다. 하늘이 정해준 왕위를 계승해야 할 세자의 지엄한 자리와 한미한 신분의 소박한 여인과의 사랑이라니 생각만으로도 아득하고 절망적이지 않겠습니까? 이겸의 번민은 날이 갈수록 깊어만 갔답니다. 낮에는 백성의 안녕을 책임져야 하는 세자의 의무와 국가의 명운을 짊어져야 하는 위정자의 고뇌로 씨름하였고
밤에는 소라를 향한 진실하고 애틋한 마음 사이에서 끝없는 내면의 갈등을 겪었더랍니다. 궁 밖에 고요한 밤하늘을 올려다보며 이겸은 홀로 긴 한숨을 내쉬곤 하였지요. 반짝이는 별들조차 마치 자신을 비웃는 듯 차갑게 느껴졌으니 세상 모든 길이 자신에게는 좁고 막힌 듯 하였더랍니다. 그는 과연 이 감당할 수 없는 운명의 갈림길에서 어느 쪽으로 발길을 돌려야 할지 아무리 깊이 생각해도 답을 찾을 수 없어 잠 못 이루는 밤을 보내곤 하였답니다. 그리하여 세자 이겸의 마음속에는 궁궐의 지엄한 법도와 소라를 향한 지고지순한 연정 사이에서 끊임없는 경랑이 휘몰아쳤더랍니다. 밤이 깊어갈수록 그의 눈빛은 더욱 깊은 고뇌로 물들었고 잠 못 이루는 나날이 이어졌지요. 소라를 만날 때마다 그토록 그리던 평범한 삶의 따스함에 젖어들었으나 궁으로 돌아오는 길에는 마치 천근만근의 쇠사슬이 그의 어깨를 짓누르는 듯 했답니다. 왕이라는 것은 영광스러운 자리인 동시에 벗어던질 수 없는 무거운 굴레이며 또한 자신이 진정으로 원하는 삶이 아님을 이겸은 뼈저리게 깨달아 갔더랍니다. 그러던 어느 날이었지요. 밤하늘을 수놓은 무수한 별들이 마치 그의 번민을 비웃기라도 하듯 차갑게 빛나던 밤. 이겸은 비로소 돌이킬 수 없는 중대한 결심을 굳히게 되었답니다. 더 이상 두 갈래 길에서 망설일 수 없다는 것을. 진정한 자신으로 살기 위해서는 한쪽을 기꺼이 포기해야 함을 그는 분명히 깨달았더랍니다. 그의 마음은 그 어느 때보다 단단하고 그 어느 때보다 평온했지요. 수많은 밤을 번민으로 지새웠던 그의 얼굴에는 이제 지친 기색 대신 고요한 결의가 서려 있었답니다. 그날 밤 이겸은 깊은 궁궐 처소에서 홀로 붓을 들었더랍니다. 묵향이 가득한 방 안에는 정적만이 감돌았고 희미한 등불만이 그의 그림자를 길게 늘어뜨리고 있었지요. 그는 옥색 두루마기 소매를 걷어 올리고 정성스레 벼루에 먹을 갈기 시작했답니다. 한자 한자 써 내려가는 글귀마다 그의 번민과 고뇌, 그리고 마침내 찾아낸 굳건한 결심이 고스란히 담겨 있었으니 이는 곧 왕세자의 자리를 벗어던지고 모든 것을 내려놓겠다는 그의 비망록이었더랍니다. 그의 붓끝은 주저함 없이 종이 위를 미끄러져 내려갔고 한숨을 내쉬는 대신 그의 입술은 굳게 다물려 있었지요. 이 서찰은 왕실의 오랜 기대를 저버리는 선을 넘는 행위였으나 이겸은 더 이상 뒤를 돌아보지 않았답니다. 며칠 뒤 이겸은 평소처럼 궁 밖으로 나가 소라를 찾아갔더랍니다. 저물녘 작은 오솔길에서 마주한 두 사람의 얼굴에는 말없는 깊은 애정이 흐르고 있었지요. 이겸은 애써 평정을 유지하려 하였으나 그의 눈빛 속에는 이루 말할 수 없는 무게가 담겨 있었답니다. 그는 소라의 손을 마주 잡고 조용히 자신의 결심을 털어놓았더랍니다. 소라야, 나는 이제 더 이상 세자의 자리에서 살 수 없소. 그대의 맑은 눈을 보며 내내 갈구했던 평범한 삶을 이제는 진정으로 찾고자 하오. 소라는 그의 말을 듣는 순간 마치 벼락이라도 맞은 듯 온몸이 굳어졌더랍니다. 허나 이내 세자의 진심 어린 눈빛과 목소리에 가슴이 뭉클해져 왔으니 그녀의 맑은 두 눈에서는 뜨거운 눈물이 쉴 새 없이 흘러내렸답니다. 세자 저하, 어찌 그런 엄청난 말씀을 하시는 것이옵니까? 소인 같은 미천한 것을 위해 저하의 앞날에 어찌 감히 그런 큰 짐을 지울 수 있사오리까? 소라는 감격스러움과 동시에 밀려오는 두려움에 고개를 떨구며 흐느꼈더랍니다. 이겸의 결심이 얼마나 큰 희생을 요하는지, 또 앞으로 그가 겪을 고난이 얼마나 험난할지 누구보다 잘 알고 있었기 때문이었지요. 이겸은 그런 소라를 따스히 감싸 안으며 그녀의 어깨를 토닥여 주었답니다. 아니요, 소라야. 그대는 짐이 아니요. 오히려 그대는 내게 진정한 삶의 의미를 일깨워준 한 줄기 빛과 같으니요. 부디 내 뜻을 헤아려 주시오. 이겸의 굳건한 의지에 소라는 더 이상 반대할 수 없었더랍니다. 그저 두 사람의 눈에서 흐르는 눈물만이 서로의 마음을 엮어주고 있었지요. 세자의 중대한 결심은 얼마 지나지 않아
조정 대신들의 귀에까지 전해졌답니다. 소식을 접한 대신들은 경악을 금치 못했더랍니다. 사방에서 탄식과 분노의 목소리가 터져 나왔으니 온 조정이 일순간 아수라장이 되고 말았답니다. 세자, 저하, 정녕 무슨 말씀을 하시는 것이옵니까? 국본것본을 흔드는 이 망발은 당장 거두어 주시옵소서. 세자의 자리는 하늘이 내리신 것이옵니다. 어찌 개인의 사사로운 연정으로 이토록 엄청난 대업을 저버리려 하시옵니까? 노신들의 얼굴은 벌겋게 상기되어 있었고 그들의 목소리는 떨림 속에서도 맹렬한 비난을 담고 있었답니다. 조정 대신들은 며칠 밤낮을 가리지 않고 세자의 처소를 찾아가 간곡히 만류하고 설득하려 들었지요. 그들은 왕실의 권위와 국가의 명운을 들어 이겸을 압박했답니다. 허나 이겸의 마음은 이미 굳건하여 그 어떤 맹렬한 간언이나 애통한 호소도 그의 결심을 흔들지 못했더랍니다. 그의 눈빛은 흔들림 없이 깊고 고요했으니 마치 멀리 떠날 준비를 마친 나그네와도 같았지요. 마침내 이겸은 밤늦도록 꺼지지 않던 그의 처소 등불 아래에서 마지막 서찰을 작성했더랍니다. 이는 곧 왕에게 올리는 글이었으니 그 안에는 세자의 자리에서 물러나 평범한 백성으로 살아가겠다는 그의 간절한 소망이 담겨 있었답니다. 글을 마친 이겸은 품속 깊이 간직했던 옥패를 꺼내 조심스레 서찰 위에 올려놓았답니다. 대대로 왕세자에게만 전해 내려오던 임금의 권위와 국본을 상징하는 귀한 옥패였지요. 옥패가 차가운 종이 위에 놓이는 순간 마치 모든 굴레가 벗겨져 나가는 듯한 깊은 해방감이 이겸의 온몸을 감쌌답니다. 밤늦도록 꺼지지 않던 세자의 처소 등불은 그날따라 유난히 흔들거렸답니다. 마치 격변할 운명을 예고하는 듯 위태롭게 깜빡였지요. 궁궐 안팎에서는 알 수 없는 불안감이 짙게 감돌기 시작했으니 밤새도록 잠 못 이루는 이들의 그림자가 길게 드리워졌더랍니다. 세자의 결단은 고요했던 궁궐의 거대한 폭풍의 전조가 되고 말았던 것이지요. 뭇 백성들은 물론이요 조정의 대신들 또한 다가올 파란만장한 미래를 예측하며 밤을 지새웠더랍니다. 이겸 세자가 옥좌를 버린다는 소식은 마치 마른 하늘에 날벼락이라도 친 듯 삽시간에 온 조정과 백성들 사이를 뒤흔들어 놓았더랍니다. 왕실이 발칵 뒤집혔음은 물론이요 왕궁 대문 밖 저작거리에도 무성한 소문이 삽시간에 나부꼈으니 세자 저하께서 한 미천한 여인을 위해 왕위를 버리셨답니다. 하는 이야기가 본물 터지듯 터져 나왔더랍니다. 백성들은 놀라움을 금치 못했지요. 어떤 이는 세자의 지고지순한 마음에 감탄하는가 하면 또 어떤 이는 국본을 저버린 무책임함에 혀를 끌끌 차기도 했답니다. 그러나 대부분의 백성들은 혼란스러운 마음에 그저 동요할 뿐이었더랍니다. 이겸 세자가 궁을 떠난 후 조정은 깊은 혼돈에 빠지고 말았답니다. 대신들은 서로를 비난하며 목소리를 높였고 왕의 눈치만 살피는 이들이 늘어났지요. 결국 왕실에서는 고심 끝에 새로운 세자를 책봉하게 되었더랍니다. 허나 새로이 세자의 자리에 오른 이는 전부터 덕망이 부족하다는 평을 듣던 인물이었지요. 백성들의 기대는 싸늘하게 식어갔고 조정의 대신들 또한 그의 경박한 처신에 불안감을 감추지 못했답니다. 궁궐 안에서는 사사로운 이권 다툼과 권력을 향한 암투가 끊이지 않았으니 마치 독이 든 꽃처럼 불화와 음모가 만개하였더랍니다. 궁 밖으로 흘러나오는 소식들은 연일 백성들의 마음을 흉흉하게 만들었답니다. 그뿐만이 아니었지요. 하늘도 이겸 세자의 돌이킬 수 없는 결단의 노여움을 표하는 듯 그의 겨울은 유난히도 길고 혹독했더랍니다. 매서운 한파는 뼈를 애는 듯했고 설한 풍은 쉴 새 없이 몰아쳐온 들판을 꽁꽁 얼려버렸지요. 춘 3월이 지나도 눈발이 흩날리는 날이 많아 농사를 지을 시기를 놓치기가 일쑤였답니다. 연이은 흉년은 백성들의 삶을 더욱 피폐하게 만들었으니 곳곳에서 굶주림에 지친 이들의 탄식 소리가 끊이지 않았더랍니다.
백성들의 얼굴에는 먹구름이 잔뜩 끼어 있었고 이 모든 불행이 세자를 잃은 왕실의 업보 때문이라. 여기는 이들이 점차 늘어갔으니 민심은 마치 갈대밭처럼 흔들리고 있었답니다. 한편 왕은 이 모든 재앙이 이겸 세자의 부재에서 비롯되었다 여기기 시작했더랍니다. 밤마다 눈을 감으면 어둠 속에서 아들을 잃은 듯한 악몽에 시달렸고 잠 못 이루는 날들이 계속되었지요. 왕의 얼굴에는 수심이 가득했고 그 기색은 나날이 수척해져 갔답니다. 식음을 전폐하는 날이 늘어나면서 왕은 깊은 병에 걸려 점차 쇠약해져 갔으니 어좌에 앉은 그의 모습은 마치 금방이라도 쓰러질 듯 위태로워 보였답니다. 왕의 처소에는 깊은 병색과 함께 근심의 그림자가 짙게 드리워져 있었지요. 그 무렵 궁 밖으로 나선 이겸 세자와 소라는 먼 길을 떠나 사람들의 눈을 피해 깊은 산속으로 숨어들었더랍니다. 낯선 이들이 자신들을 알아보는 것을 경계하며 정처 없이 떠돌다 마침내 인적 드문 곳에 작은 움막을 짓고 소박한 삶을 이어갔지요. 풀뿌리를 캐고 나무 열매를 따며 산새 소리를 벗삼아 사는 날들이었답니다. 왕실의 번잡함과는 거리가 먼 고요하고 평화로운 나날이었지요. 허나 깊은 산속까지 왕실의 불길한 소식은 간간히 전해져 왔답니다. 장터를 오가는 나그네의 입을 통해 혹은 약초를 캐러 온 신만이의 말 한마디를 통해 궁궐의 불화와 백성들의 고통스러운 삶에 대한 이야기가 들려왔더랍니다. 이겸은 창밖으로 쏟아지는 싸늘한 달빛을 받으며 밤늦도록 잠 못 이루는 날이 많았답니다. 자신이 떠난 후 왕실과 백성들이 겪는 고난과 혼란스러운 세상의 모습을 들을 때마다 그의 가슴 속에는 깊은 번민과 죄책감이 일렁였지요. 자신이 내린 선택이 이토록 거대한 인과응보의 그림자를 드리울 줄은 미처 몰랐던 것이옵니다. 고요한 산속 생활 속에서도 그의 마음은 편할 날이 없었으니 깊은 시름에 잠겨 홀로 먼 산을 응시하곤 했더랍니다. 소라는 그런 이겸의 옆에서 말없이 그를 지켜볼 뿐이었으니 두 사람의 마음속에는 알 수 없는 불안감과 함께 깊은 회한의 그림자가 짙게 드리워져 있었답니다. 이겸 세자가 궁을 떠난 지 벌써 수년이 흐르고 흘렀더랍니다. 그동안 조정은 무능한 지도자와 아첨하는 간신들의 농단으로 나라의 기틀이 흔들렸지요. 국력은 급격히 쇠퇴하여 마치 썩어가는 고목과도 같았으니 주변 오랑캐들의 침략 위협마저 그림자처럼 드리우기 시작했더랍니다. 사방에서 들려오는 불길한 소식들은 백성들의 가슴을 짓눌렀으니 나라는 풍전등화의 위기에 처하고 말았지요. 도성 안팎의 백성들은 굶주림과 역병에 시달려 생사의 갈림길에 놓여 있었더랍니다. 밭은 묵어가고 거리는 시체로 가득했으니 그 참혹한 광경은 차마 눈뜨고 볼 수 없을 지경이었지요. 혼란 속에서 백성들은 고통에 몸부림치며 이제는 그 누구도 믿을 수 없게 되었답니다. 그러던 중 민심 속에서 한 줄기 희망처럼 과거 현명했던 이겸 세자를 그리워하는 목소리가 도성 곳곳에서 터져 나오기 시작했더랍니다. 그때 그 세자 저하께서 계셨더라면 이 지경까지 되지는 않았을 것을 하는 탄식과 함께 그의 총명함과 백성을 위하던 마음을 칭송하는 소리가 파도처럼 일렁였더랍니다. 비로소 왕과 대신들의 눈이 뒤늦게 뜨였으니 탐욕과 아집에 가려져 있던 그들의 마음이 서서히 녹아내렸더랍니다. 이겸 세자의 깊은 해안과 덕망이 얼마나 귀한 보물이었던가를 깨달았지요. 자신들의 어리석음으로 그를 궁 밖으로 내쳤던 과거를 떠올리며 왕은 깊은 회한에 잠겨 통곡하였고 대신들 또한 땅을 치며 후회하였더랍니다. 궁궐 안에는 참회의 눈물과 탄식이 가득했으니 늦게나마 진실을 마주한 왕실의 그림자는 더욱 깊어졌더랍니다. 그때였더랍니다. 오랜 세월 이겸 세자를 그림자처럼 따르던 한 늙은 신하가 고이 간직해왔던 서찰 한 통을 왕께 바쳤으니 그것은 이겸 세자가 궁을 떠나기 전 왕에게 남겼던 것이었더랍니다. 세자는 왕위를 버리면서도
왕실의 미래와 백성의 안녕을 염려하는 진심, 어린 충언을 빼곡히 담아두었으니 그 글귀 하나하나에는 뜨거운 눈물과 간절한 마음이 배어 있었더랍니다. 왕은 떨리는 손으로 서찰을 펼쳤고 그 안에 담긴 글들을 읽어 내려갈수록 충격과 슬픔에 온몸을 떨었더랍니다. 서찰 속에는 이겸세자가 왕위를 버리는 고통 속에서도 백성을 향한 깊고 뜨거운 사랑과 진심을 포기하지 않았음이 명백히 드러나 있었지요. 이겸세자의 서찰이 만천하에 드러나자 왕은 비로소 지난날의 어리석음을 뼈저리게 후회했더랍니다. 탐욕과 아집에 가려 눈멀었던 자신의 모습을 깨달았으니 그 후회는 마치 깊은 골짜기의 한탄처럼 메아리 쳤더랍니다. 신료들 또한 그의 진심 앞에서 고개를 숙이고 지난 과오를 통렬히 뉘우쳤지요. 늦게나마 진실을 마주한 왕은 한밤중에 홀로 앉아 연신 눈물을 쏟아냈더랍니다. 네, 어리석었소. 부덕한 군주였으니 어찌 이런 지혜롭고 자애로운 세자를 알아보지 못했단 말이오. 그는 연거푸 죄를 고하며 고통스러워했답니다. 당장 저하를 찾아 모셔오라 이르라. 이 왕위는 본디 그분의 것이니 마땅히 그 자리에 앉아 이 백성을 보살펴야 할 것이요. 왕의 어명과 함께 사신들이 꾸려져 이겸세자를 찾아 나섰더랍니다. 그러나 세월의 강물이 이미 다른 길을 흘러가 버린 뒤였으니 이겸세자는 이미 지난날의 굴레에서 벗어나 진정한 자유를 찾았더랍니다. 왕실에서 보낸 사신들이 산골 깊은 곳 조그만 오두막에 닿았을 때 이겸세자의 얼굴에는 세상의 어떤 번뇌도 찾아볼 수 없었답니다. 그는 초라한 농부의 옷차림이었으나 그 눈빛은 천하를 굽어보는 현자의 그것과 다름없었지요. 사신들은 감히 고개를 들지 못하고 무릎을 꿇은 채 왕의 뜻을 전했더랍니다. 저하 폐하께서 통렬히 뉘우치시며 어서 궁으로 돌아와 왕위를 이어받으라 하시옵니다. 나라가 혼란에 빠져 백성들이 도탄에 빠졌으니 부디 자비를 베푸시어 이 어리석은 신하와 백성들을 구해주시옵소서. 이겸세자는 조용히 사신들의 말을 들었더랍니다. 그의 표정은 잔잔한 호수 같았으니 어떤 욕심이나 흔들림도 보이지 않았지요. 나를 찾아오셨다니 고맙기 그지없사오나 이제 저는 더 이상 세자가 아니옵니다. 그의 목소리는 낮고도 깊었답니다. 이곳에서 아내와 더불어 작은 밭을 일구고 백성들과 함께 숨쉬며 사는 것이 제게는 천하의 왕위보다 값진 삶이오니 부디 그 뜻을 헤아려 주시옵소서. 그는 잠시 먼 산을 바라보더니 말을 이었더랍니다. 제가 비록 궁궐을 떠났으나 저의 마음은 언제나 폐하와 이 나라 백성들을 향하고 있사옵니다. 부디 덕으로 다스리시어 태평성대를 이루어 주시옵소서. 이 백성들이 다시 평온을 되찾는다면 그것으로 저는 더할 나위 없이 행복할 것이옵니다. 사신들은 이겸세자의 단호하면서도 깊은 뜻을 더 이상 거스를 수 없어 무거운 마음으로 궁궐로 돌아왔더랍니다. 이겸세자는 그 옛날 옥좌를 버리고 사랑하는 여인 소라와 함께 깊은 산골로 들어갔더랍니다. 그곳에서 그는 왕자의 옷 대신 거친 삼배옷을 걸치고 금수저 대신 흙 묻은 판미를 잡았더랍니다. 소라와 더불어 새벽녘 물안개 속에서 밭을 갈고 저녁 노을 아래에서 씨앗을 뿌리며 소박한 나날을 보냈지요. 진흙 묻은 손은 고되고 지쳤으나 그들의 얼굴에는 세상의 모든 부귀 영화와도 바꿀 수 없는 평온함이 깃들었답니다. 비록 왕실의 부름을 거절하고 강호에 묻혔으나 이겸세자의 지혜와 덕망은 백성들의 입에서 입으로 전해졌더랍니다. 진정 백성을 위하는 이는 궁궐에 있는 것이 아니라 백성들 곁에 있구나 하는 칭송이 메아리쳤으니 그의 이름은 세월이 흘러도 빛을 잃지 않았더랍니다. 이겸세자의 뜻을 헤아린 왕은 더 이상 그를 억지로 불러들이려 하지 않았더랍니다. 대신 그의 서찰에 담긴 충언과 백성을 향한 깊은 마음을 가슴에 새기고 새로운 정치를 펼쳤지요. 왕은 아첨하는 간신들을 물리치고 어진 인재들을 등용하였으니 그야말로 백성을 위한 정치를 솔선수범했더랍니다. 굶주리던 백성들에게는 곡식을 나누어 주고
병든 이들을 보살폈으며 도탄에 빠졌던 민심을 보듬었지요. 혼란에 빠져 마치 폭풍우 속의 작은 배와 같았던 나라는 점차 안정을 되찾아갔더랍니다. 묵었던 밭에는 다시 푸른 싹이 돋아나고 텅 비었던 거리는 활기찬 사람들의 발걸음으로 가득 찼으니 백성들의 얼굴에도 다시금 웃음꽃이 피어났더랍니다. 그렇게 이겸세자의 지혜와 왕의 깊은 성찰이 어우러져 조선 땅에는 길고 긴 평화로운 태평성대가 찾아왔더랍니다. 이겸세자와 소라의 이야기는 강물처럼 흘러 백성들의 마을 곳곳에 스며들었답니다. 그들의 사랑은 비록 궁중의 화려함과는 거리가 멀었으나 참된 마음으로 서로를 보듬는 순수하고 아름다운 정이었지요. 백성들은 그들의 이야기를 들으며 세상에 부귀영화가 결코 영원한 행복을 가져다 주지 못함을 깨달았답니다. 대신 참된 사랑과 지혜로운 선택, 그리고 정직한 삶이야말로 마음의 평온함과 진정한 행복을 안겨준다는 귀한 교훈을 얻었지요. 세상의 사람들은 이겸세자가 왕좌를 버렸다고 말했지만 실상은 그가 백성들의 마음속에 영원한 왕으로 자리 잡았더랍니다. 그는 비록 금실로 수놓인 용포를 입지는 못하였으나 서로를 향한 변함없는 사랑과 정직하고 맑은 삶으로 그 어떤 천하의 군왕보다도 고귀하고 존경받는 삶을 살았더랍니다. 그의 삶은 굽이굽이 흐르는 강물처럼 잔잔하고 깊었으니 그 어떤 격정적인 역사 속 왕의 삶보다도 빛나고 아름다웠지요. 해질녘 붉은 노을이 깊은 산골 마을에 고요한 풍경을 물들일 때였더랍니다. 이겸과 소라는 작은 오두막 마루에 나란히 앉아 저 멀리 지는 해를 바라보고 있었지요. 두 손은 어느새 서로의 손을 따스하게 맞잡았으니 그들의 얼굴에는 세상의 모든 시름이 사라진 듯 잔잔한 미소가 피어났더랍니다. 그 미소 속에는 부귀영화도 권력도 아닌 오직 사랑과 믿음으로 일군 진정한 행복과 평온함이 고스란히 담겨 있었더랍니다. 그들의 삶은 강물처럼 흘러 영원히 백성들의 마음에 큰 가르침으로 남았으니 이 이야기는 후세에 길이길이 전해졌더랍니다. 그리하여 이겸세자와 소라 여인의 이야기는 세월의 강물에 씻기지 않고 오늘날까지도 그 고을 사람들 사이에 면면이 전해져 내려오고 있더랍니다. 그들의 삶이 남긴 발자취는 부질없는 권세와 한때의 영화가 아닌 진실한 사랑과 깊은 깨달음이야말로 인간의 삶을 참으로 풍요롭게 만드는 보배임을 일깨워 주었지요. 하늘이 맺어준 소중한 인연은 그 어떤 금은보화나 천하의 권력과도 바꿀 수 없는 귀한 가치임을 만인에게 똑똑히 보여주었더랍니다. 이 깊은 이야기를 전해 들은 이들은 자신의 마음의 숨은 탐욕을 경계하고 오직 참된 마음으로 세상을 살아가며 자신에게 다가온 귀한 인연들을 두 손 모아 소중히 여길지니라. 부와 명예를 감마 허망한 삶을 살기보다 소박한 행복과 깊은 깨달음을 찾아 나설 것이옵니다. 세월이 흘러도 빛바래지 않는 이겸세자의 삶은 굽이굽이 흐르는 강물처럼 모든 이의 마음에 깊이 스며들었으니 세상은 그의 지혜와 사랑을 길이길이 기억할 것이옵니다. 그리하여 이 이야기는 영원히 사랑과 지혜의 등불이 되어 후대에게 어두운 세상 속 밝은 길을 비추어 줄 것이더랍니다.